హరే కృష్ణ అన్ని భక్తులకి ఈరోజు స్వాగతం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. స్టార్ట్ చేస్తాం భజన. నమో విష్ణు పాదాయ కృష్ణ కృష్ణాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. नमस्ते सरस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्य देशतारिणे. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्तवृंद. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare
Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare. హరే కృష్ణ, అన్ని భక్తులకి స్వాగతం. ఈరోజు 10వ అధ్యాయం. విభూతి యోగం. శ్రీ భగవాన్ వాచ భూయ ఏవ మహాబాహో శృణు మే పరమం వచః యత్తేహం ప్రియమాణాయ వక్ష్యామి హితకామ్యయా. శ్రీకృష్ణ భగవానుడు పలికను, మహాబాహువులు గల ఓ అర్జున, మరల అలంకిపుము. నీవు నాకు ప్రియ మిత్రుడ అవగొట్టుచే ఇంతవరకు వివరించిన జ్ఞానము కన్నను ఉత్తమమైన జ్ఞానమును నీ హితము కోరికే నేను వచించదను. భగవంతుడు చెప్తున్నారు, కృష్ణ అర్జునుడికి అతి ప్రియులు, ప్రియమాణాయ, అతి ప్రియుడు నాకని మీకుగా ఇచ్చిస్తున్నారు.
ఇది కృష్ణ ద్వారకల మహాభారత యుద్ధం ముందు వాళ్ళు రెస్ట్ చేస్తున్నారు. రెస్ట్ చేసేటప్పుడు దుర్యోధనుడు వచ్చారు, మళ్ళీ అర్జున ఇద్దరు వచ్చారు. ఇద్దరు కృష్ణ నా పరంగా ఫైట్ చేయాలని ఇద్దరు వచ్చారు. వచ్చినప్పుడు చూస్తా ఉన్నారు. దుర్యోధనుడు కృష్ణ తల దగ్గర కూర్చో ఉన్నారు. అయితే అర్జునుడు కృష్ణ కాళ్ళ దగ్గర నెలపైన కూర్చో ఉన్నారు. సో మళ్ళీ మీకైతే స్థితి వినింటారు చరిత్ర. అర్జునుడు మొదలు కృష్ణ అర్జును చూసేదానికి అర్జున్ చెప్తారు నీకేం కావాలి అని చెప్తారు. అప్పుడు దుర్యోధనుడు లేదు నేను మొదలు వచ్చింది, నాకు మీరు నాకేం కోరికలు నాకు ఇవ్వాలి అని చెప్తారు. ఎనివే కృష్ణుడు అర్జునుడికి అయింది, నేను ఒక పక్క నారాయణ సైన్యం ఉంది, ఒక అక్షౌహిణి సైన్యం, ఇంకొక పక్క నేనున్నాను, అశస్త్రంగా నేను ఆయుధాన్ని తీసేలే, నిరాయుధంగా ఉంటాను. మళ్ళీ అర్జునుడు కృష్ణ నాకు నువ్వు కావాలి, నాకు నీ సైన్యం వద్దు, నాకు అగత్యలే చెప్తారు. సో దుర్యోధనుడు ఆలోచిస్తాడు, ఓ కృష్ణుడికి అర్జునుడు బుద్ధిహీనుడు, కృష్ణ నిరాయుధుడిగా ఏం ప్రయోజనం అంటే దుర్యోధనుడిది సంపూర్ణంగా ఒక మెటీరియలిస్టిక్ క్యాల్కులేషన్. ఏమి నాకు సైన్యం, కృష్ణ సైన్యం దొరుకుతుంది, ఆ సైన్యమే పెద్దది, కృష్ణ ఏం నిరాయుధుడిగా ఉంటే ఏం ప్రయోజనం కృష్ణ నుంచి. సో దుర్యోధనుడు ఆ రీతికి భావించుట వాడు ఆనందంగా వెళ్ళిపోతాడు హస్తినాపురంకి. మళ్ళీ అంటే భక్తులైన వాళ్ళకి కృష్ణ కావాలి, కృష్ణ ఈ సంపత్తు, కృష్ణల ఒక శక్తి అది వాళ్ళకి కాదు. నిజమైన భక్తులు అంటే దే ఆర్ అట్రాక్టెడ్ బై కృష్ణస్ లవింగ్ ఫీచర్స్ చెప్తారు. ఇప్పుడు యశోదామాయి కావచ్చు, బృందావనంలో మేము చూసే భక్తులంతాను వాళ్ళకి కృష్ణ పరమ దేవుడు అని కూడా వాళ్ళకి మర్చిపోతారంట. కృష్ణ యోగమాయ శక్తిలా వాళ్ళు అనుకుంటారు కృష్ణ మా యశోదమ్మాయి తెలుసుకునేది కృష్ణ నా కొడుకు, కృష్ణని చూసుకోలేకుంటే కృష్ణుడు ఉత్తర నాటీ బాయ్, కృష్ణుడు ఎంతో రీతిగా ఇదైతాడు. కృష్ణ ఇప్పుడు అంటే తల్లికి బిడ్డకి ఏ సంబంధం ఉంది ఆ రీతిలా వాళ్ళు ఉన్నారు. వాళ్ళు నందమహారాజులు, యశోదమ్మాయి, ఎవరెవరు మేము చూస్తాం చాలా అంత ఉన్నత భక్తులు కృష్ణ వాళ్ళ దివ్య శక్తి యోగమాయ శక్తిలా అది కూడా మర్చిపోయేస్తాడు వాళ్ళకి నేను భగవంతుడు అని. అంటే ఒక భగవంతుడు అని వాళ్ళకి ఇది అవగాహన అయితే అవగాహన ఉంది వాళ్ళకి, అయితే కూడా భగవంతుడు వాళ్ళకి ఒక మేము ఉండేది మహామాయ భ్రాంతి, వాళ్ళు యోగమాయల భ్రాంతిగా ఉన్నారు. అప్పుడు కృష్ణ లీలలో అంత సమీపంగా అంత ఆత్మీయంగా జరుగుతుంది, దానికి భగవంతుడు వాళ్ళని మర్చిపోచేస్తాడు. సో భక్తులకి భగవంతుడ ఈ ప్రేమైన ఒక లీలలో ఆకర్షణమైంది. వాడికి కృష్ణుడు ఇంత వాడు అంత శక్తివంతుడు, అంత బుద్ధివంతుడు, వాడు భగవానుడు అని కాదు అని చెప్తారు. అది హయ్యర్ స్టేజెస్ ఇంకా భక్తులు అని చెప్తారు. నమే విదో సురగణా ప్రభవం నామ హర్షయా అహం ఆదిర్హి దేవానాం మహర్షిశ్చ సర్వశ. మళ్ళీ భగవంతుడు తన విభూతిలో డీటెయిల్ చెప్తారు. విభూతులు అంటే భగవంతుడు ఏ రీతిగా సమస్త బ్రహ్మాండంలో జగత్లో ఉన్నారు, పరమాత్మ రూపంలో వాళ్ళు అన్ని పక్క ఉన్నారు, అన్ని వాళ్ళపైన ఆధారం ఏంది అని దాన్ని చెప్తారు. దాని ముందు భగవంతుడు చెప్తా ఉండేది నన్ని సురగణాలు అంటే దేవతలు కూడా, మళ్ళీ మహర్షులు వాళ్ళు కూడా నాకు ఎరుగరు. వాళ్ళు ఎలాంటే వాళ్ళందరికీ మూలమైన నేను అహం ఆదిర్హి దేవానం. అహం ఆదిర్హి దేవానం అంటే దేవతలకి ఆది నేను అని భగవంతుడు చెప్తున్నారు. మళ్ళీ అన్ని మహర్షులకి నేనే, సర్వ విధముల నేనే దేవతలకు మరియు మహర్షులకు మూలమైనందున దేవతా సమూహం కానీ మహర్షులు కానీ నా ఉత్పత్తిని లేదా విభూతులను తెలిసి కొనజాలరు. సో మీరు చూసేది ఈ కింద కృష్ణ ఇది ఎత్తుతున్నారు, అది గోవర్ధనగిరి. సో ఆ గోవర్ధనగిరి ఆ లీల గిరిధారి అని చెప్తాం కృష్ణుడికి. ఎలాంటే ఒకసారి ఆ ఇంద్రుడు యజ్ఞాన్ని కృష్ణ నిలిపేసి తన తండ్రి నందమహారాజు చెప్తారు, ఏమి నువ్వు ఈ ధాన్యాలు ఏమి యజ్ఞ చేసేదానికి మెటీరియల్స్ ఉందో దాన్ని వినియోగించుతా గోవర్ధన పూజ చెయ్యి అని చెప్తారు. అంటే ఒక సమయానికి ఇంద్రుడికి చాలా అహంకారం వచ్చి ఉంటుంది, నేను దేవేంద్రుడు అని.
అదొక కారణము. మరి ఇంకొకటి కారణము భగవంతుడు నా భక్తి చేసే ద్వారా వేరే దేవతల చేసే అగత్యం లేని చూపించడానికి కూడా ఈ ఒక గోవర్ధన లీల కృష్ణ చేస్తారు. సో మీకు తెలిసినట్ల 7 రోజులు కంటిన్యూస్‌గా వర్షం వస్తుంది. ఇంద్రుడు కో కోపంగా వచ్చి. మళ్ళీ దాని తర్వాత వానికి అవగాహన అయితుంది. కృష్ణ సాధారణ వ్యక్తి కాదు. సాక్షాత్ పరమ పురుషుడు దేవదేవుడైన విష్ణు అని తెలిసి వాళ్ళు మళ్ళీ వచ్చి వాళ్ళు ప్రార్థనలు అర్పించుతారు. ఇక్కడ రైట్ సైడ్ ఇంకోటి చూస్తున్నారు మీరు. బ్రహ్మదేవులు కూడా ఒక మేము వింటాము. ఒక టైంకి కృష్ణ నా దేవుడు, నా నారాయణుడు అని తెలుసు. అయితే కూడా ఏమో కొంచెం చిన్న భ్రాంతిగా చెప్తారు. కృష్ణులో ఎన్ని దూడలు ఉంటారు, కావ్స్. మళ్ళీ కృష్ణ ఫ్రెండ్స్ని కూడా వాళ్ళు అపహరించి గుహలో పెట్టేస్తారు. చెప్తారు ఆ సమయానికి కృష్ణ కృష్ణకి తెలుసు ఈ బ్రహ్మ చేశాడు అనేది. అది కృష్ణ ఏం చేస్తారంట, ఈ అంతా వాళ్ళు గోపాలులు ఎవరున్నారు, వాళ్ళ ఫ్రెండ్స్ ఉన్నారు, స్నేహితులు ఉన్నారు, మళ్ళీ ఈ దూడలు కావ్స్ ఎవరున్నారో ఇవన్నీ కూడా కృష్ణనే విస్తరణ తీసుకొని ఎన్నెన్ని వెరైటీ ఆఫ్ తన స్నేహితులు ఉన్నారు, తన దూడలు ఉన్నారు, ఆ రీతిగా కృష్ణ రూపం ధారణ చేసి వాళ్ళు బృందావనకు వెళ్ళారంట. ఎవరికి కూడా తెలియదు. ఎన్నో బృందావన వాసీలు వాళ్ళ తల్లిదండ్రి ఉన్నారు, ఈ చిన్న వీళ్ళు కుమారులు. వాళ్ళు ఎవరికినో ఈ కుమారుడు నా కుమారుడు కాదు, సాక్షాత్ కృష్ణుడే ఈ రూపం ధరించినారని తెలియదంట. ఇది ఎంతో ఒక సంవత్సరమే అయింది అని చెప్తారు. ఏంటంటే మేము విన్నాము, బ్రహ్మడు సమయము మన సమయము చాలా డిఫరెన్స్ ఉంది. వాళ్ళ ఒక సెకండ్ మనకి ఎంతో పెద్దది, వాళ్ళ ఒక మినిట్ మనకి ఎంతో, వాళ్ళ ఒక దినం ఒక రోజు మన ఎంత పెద్ద సమయం. ఈ రీతిగా బ్రహ్ముడు తన త్వరలో ఇమ్మీడియట్లీ వచ్చారు. అయితే కూడా ఈ భూలోకంలో అంత సమయం అయింది, ఒక సంవత్సరం అయింది అని చెప్తారు. దీని తర్వాత వాళ్ళు చూస్తారు, ఎవ్రీథింగ్ ఇస్ యాజ్ ఇట్ ఈస్. కృష్ణ నేను ఒక సంవత్సరం వెనుక ఎలా చూశాను, కృష్ణ సమీపంగా వాళ్ళ ఫ్రెండ్స్ ఉన్నారు, దూడలు ఉన్నారు, అదే రీతిగా ఉంటుందా నేను అని మళ్ళీ పోయి చూస్తారు గుహలో. అక్కడ కూడా అట్లే అంటే వాళ్ళకి ఒక క్షణంలో వాళ్ళకి ఒక భయం అయితే ఇదేమైతే ఉంది, ఇది అక్కడనూ ఉన్నారు ఇక్కడనూ ఉన్నారు, ఈ పిల్లకాయలు ఎవరు, వీళ్ళు వాళ్ళు ఎవరు అని కన్ఫ్యూజన్ అవుతుంది. మళ్ళీ భగవంతుడు వాళ్ళు చూపిస్తారు, ఇవన్నీ ఆ పిల్లకాయలు ఆ దూడలు అన్ని కూడా విష్ణు రూపాలు ధరించుకుంటుంది. అంటే కృష్ణ చూపించేది ఈ విష్ణు రూపాలకి అంతా నేనే ఈ రూపాలు తీసి నేను ఈ లీల చేస్తుండేది అని చూపించేది. చెప్తారు ఒక స్పెషల్ ఇది ఏమైతుందంటే ఆ సమయంలో ప్రతి ఒక్క బృందావనంలో ఉండే ఒక తల్లి తండ్రిలో వాళ్ళ బిడ్డల పైన అంతే ప్రీతి పెరిగిస్తారు ఎంత వాళ్ళకి కృష్ణ పైన ఉందో. అంటే కృష్ణుడు ప్రతి ఒక్క ఆత్ముడ సమీపమైన పరమాత్ముడు. దానికే ప్రతి ఒక్కరికి ఈ అన్నిటికన్నా ఎక్కువగా ప్రీతి కృష్ణుడి పైనే ఉండేది. సో ఈ లీల, ఈ బ్రహ్మ విమోహన లీల చెప్తాం. ఇది ముందు ప్రతి ఒక్క బృందావన వాసులకి కృష్ణుడి పైన అధికంగా ప్రీతి ఉండే, వాళ్ళ బిడ్డల వాళ్ళ కింద. అయితే ఈ ఒక సంవత్సరంలో అంటే వాళ్ళ బిడ్డలు కృష్ణుడే ఆ రూపం ధరించినప్పటి నుంచే సేమ్ అయ్యాయంట. కృష్ణ పైన ఎంత వాళ్ళకి ప్రీతి ఉందో అంతే వాళ్ళ బిడ్డల పైన వాళ్ళు సేమ్ వ్యక్తపరుస్తారు అని ఒకటి చెప్తారు. మళ్ళీ తర్వాత బ్రహ్మదేవుడు వాళ్ళ తప్పు వాళ్ళకి అవగాహన అవుతుంది, మళ్ళీ భగవంతునికి వాళ్ళు ప్రార్థిస్తున్నారు. అది నేను చూస్తున్నాను. ఇన్ఫాక్ట్ చెప్తారు బ్రహ్మ అంత బాగా ప్రేయర్స్ ఉంది, భాగవతంలో మీరు వినొచ్చు. ఆ తర్వాత కృష్ణ ఏమీ చెప్పలే, బ్రహ్ముడికి తెలీదు వెదర్ కృష్ణ ఇస్ ప్లీజ్డ్ ఆర్ నాట్. కృష్ణకి నన్ను మన్నించారా, నా ఇది ప్రార్థన తప్పు చేసిన దానికి నాకు క్షమించారా అని తెలియదంట. కృష్ణ ఊరికే ఒక సైన్, ఒక సిగ్నల్ చేతుల్లో చెప్పి అయింది ఓకే ఇంకా నువ్వు పోవచ్చు అని పంపుతారంట. అంటే భగవంతుడు ఆ రీతిగా వెరీ గ్రావిటీ అని చెప్తారు భగవంతుడి లక్షణము. మళ్ళీ ఈ బ్రహ్మదేవుళ్ళు ఇంద్రులు ఒక కృష్ణ పాస్ట్ టైం ఒక లీలలో కొన్నప్పుడు ఇట్లా డిస్టర్బ్ చేసి చూస్తాం మేము. అంటే వాళ్ళు కూడా దేవదేవులు అయితే కొన్నప్పుడు వాళ్ళు కొంచెం కృష్ణ భ్రాంతి అవ్వారు అని మేము వినేది. లేకుంటే వీళ్ళు పెద్ద భక్తులు, పర్టికులర్ బ్రహ్మదేవుడు అంటే వాళ్ళు ఆచార్యులు వాళ్ళు. అయితే మనకి చూపించేదానికి భగవంతుడు ఈ దేవదేవులకి కూడా కొన్నప్పుడు ఇట్లా భ్రాంతి అవుతుంది అని ఒక లీల భగవంతుడు చూపించేది. యో మాం అజం అనాదిం చ వేత్తి లోక మహేశ్వరం అసమ్మూఢ న సమర్థేషు
సర్వ పాపై ప్రమోచ్యతే. నన్ను పుట్టుక లేనివానుగను అనాదిగను సర్వలోకములకు దివ్య ప్రభువుగను తెలుసుకున్నవాడు మాత్రమే మనుజులందరిలోనూ భ్రాంతిరహితుడై సర్వ పాపముల నుండి ముక్తుడుగాను. మహర్షయ సప్త పూర్వే చత్వారో మనవస్తథ మద్భావ మానసా జాత ఏషాం లోక ఇమా ప్రజా. సో సప్త ఋషులు ఉన్నారు. వాళ్ళ పూర్వంగా ఈ చత్వారో మనువులు అంటే 14 మనువులు ఒక బ్రహ్మ రోజులా వస్తారు. సో వీళ్ళందరూ కూడా నా మనస్సించి వస్తున్నారు అని భగవాన్ చెప్తున్నారు. అందరికీ మేము మన వెనకాలి మన తండ్రి ఉండారు, వాళ్ళ వెనకాలి వాళ్ళ తండ్రి ఉండారు, వాళ్ళ వెనకాలి ఒక తండ్రి, ఇట్లా తండ్రి పోతా ఉంటే మా తల్లి తండ్రి కొనాకి ఈ ఒక ప్రతి ఒక్క జగంలోనూ మెటీరియల్ వరల్డ్ బ్రహ్మదేవుడు వస్తారు. బ్రహ్మదేవుడు ముందు తర్వాత వీళ్ళు సప్తమ ఋషులు, ఈ 4 కుమారులు, మళ్ళీ 14 మనువులు వీళ్ళంతా వస్తారు. వీళ్ళు వెనకాలి ఉండేది గర్భోదక విష్ణు. సో భగవంతుడు ఒక వంశ పరంపరంగా చెప్తుండేది కూడా నేను ఆదిమూలుడు అని చెప్తున్నారు. ఏతాం విభూతిం యోగం చ మమ యో వేత్తి తత్వతః సో అవికల్పేన యోగేన యుజ్యతే నాత్ర సంశయః. నా ఈ దివ్య విభూతిని యోగ శక్తిని యథార్థముగా నెరిగినవాడు నా విశుద్ధ భక్తియుత సేవలో నియుక్తుడు కాగలడు. ఈ విషయమున ఎట్టి సంశయం లేదు. సో ఇది తర్వాత భగవంతులు చెప్పేది 8-11 శ్లోకము ఈ భగవద్గీత సారము అని చెప్తారు. దీన్ని ఈ 4 శ్లోకాలు 8, 9, 10, 11 ఈ 4 శ్లోకాలు సంపూర్ణ గీత జ్ఞానము భగవంతుడు సారంగా చెప్పాడు అని చెప్తారు. సో ఇది మేము కంఠపాఠం కూడా చేయొచ్చు. ఈ 4 శ్లోకాలు 8, 9, 10, 11. 8వ శ్లోకము అహం సర్వస్య ప్రభవో మత్తః సర్వం ప్రవర్తతే ఇతి మత్వా భజంతే మాం బుధా భావ సమన్విత. అహం సర్వస్య ప్రభో అంటే అన్ని కూడా నేనే మూలం, నన్నించినే వస్తుంది, నేను అన్ని దానికి కారణమైనది. మత్తః సర్వం ప్రవర్తతే అన్ని నన్నించి వస్తుంది. ఇతి మత్వా భజంతే మాం దీన్ని తెలుసుకోవాళ్ళు భజంతే మాం నన్ను భక్తి చేస్తారు. బుధ భావ సమన్విత వాళ్ళు బుద్ధివంతులు నన్ను ఇట్లా ఎరిగి వాళ్ళు భక్తి భావం ఇచ్చి పూజ చేస్తారు, నా అర్చించుతారు, నా ధ్యానం చేస్తారు. సో ఇక్కడ చూసేది కృష్ణ నుంచినే అన్ని ఈ బ్రహ్మాండాలు వచ్చేది. కృష్ణ నుంచి బలరామ నుంచి ఆది చతుర్వ్యూహ, మళ్ళీ నారాయణ రూపం, మళ్ళీ రెండో చతుర్వ్యూహ, మళ్ళీ మహావిష్ణు రూపం వస్తుంది. ఈ మహావిష్ణు విస్తరణ గర్భోదక విష్ణు, క్షీరోదక విష్ణు, మహావిష్ణు నుంచి అన్ని బ్రహ్మాండాలు వస్తూ ఉన్నాయి. నేనే సర్వములైన ఆధ్యాత్మిక భౌతిక జగములకు కారణభూతుడను. సర్వము నా నుండియే ఉద్భవించున్నది. ఈ విషయమును సంపూర్ణంగా నెరగిన బుద్ధ జనులు నా భక్తి యందు నిమగ్నులై నన్ను హృదయపూర్వకంగా అర్పించరు. సో మీరు భాష్యము ఈ భగవద్గీత చూడండి, ప్రభుపాదలో అన్ని వేరే వేరే వేదాలు ఉపనిషత్తులు అన్ని పక్కించి రెఫరెన్సెస్ ఇస్తున్నారు. అంటే కొన్నప్పుడు మంది ఇది చెప్తారు, లేదు మీరు భగవద్గీతలో ఇది చెప్పారు, వేరే గ్రంథాలు ఇంకొకటి చెప్పారు, వేరే శాస్త్రం వేరే పురాణంలా లేదు. ఆచార్యలో మీరు చూస్తే అక్కడ భాష్యంలో ఋగ్వేదాల ఇట్లుంది, యజుర్వేద అన్ని పక్కన ఇదే మాట చెప్తున్నారు. ఏం చెప్తున్నారు అంటే శ్రీకృష్ణుడే ఆదిమూలుడు, శ్రీకృష్ణుడు ఆదిమూలుడు. ఇంకొన్నప్పుడు ఇంకొకటి చెప్తారు కొంతమంది, ఈ కృష్ణ అనే దగ్గర వేదాల్లో రాయలే అని చెప్తారు. సో లేదు, అది కూడా ఉంది ఋగ్వేదాల. దేవకి పుత్ర అని వాళ్ళ తల్లిదండ్రి పేరు కూడా ఉంది. సో ఈ రీతి ఆచార్యులు భాష్యంలో చాలా వివరంగా చెప్పారు. ఏకో నారాయణ ఆసీత్, మొదలుగా నారాయణుడు ఒకడే ఉన్నాడు. నా బ్రహ్మ నా ఈశను, బ్రహ్మదేవుడు లేరు, నా ఈశ్వరుడు ఉండే. ఆమె కృష్ణుడించిన అన్ని ఏకాదశ ద్వాదశ ఆదిత్యాలు వస్తారు, ఏకాదశ రుద్రాలు వస్తారు, అష్టవసవలు వస్తారు అని కూడా వాళ్ళ భాషలో చెప్తున్నారు. అది మీరు మళ్ళీ చూడండి. సో ఇది ముఖ్యమైన శ్లోకము. ఏమి అంటే కృష్ణుడు అన్ని దానికి ఆదిమూలుడు, అన్ని కూడా వాడి నుంచి వస్తూ ఉంటాయి. నేను అవన్నీ తెలుసుకోవాలి. మచ్చిత్తా మద్గత ప్రాణ బోధయంత పరస్పరం
కథ ఎంతశ్చ మాం నిత్యం తుష్యంతి చ రమంతి చ. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Rama. Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Hare Krishna, Krishna Krishna, Hare Hare, Hare Rama, Rama Rama, Hare Hare, Hare Krishna, Krishna Krishna, Hare Krishna, Krishna గొడవ ఏంది? Hare Rama, Rama Rama, Hare Hare. నువ్వు లేవు రెస్ట్ అయ్యి తిను, తర్వాత ఇంకా ఇదేం తీసుకో. నేను తినా, నువ్వు పూజ చేశాక తింటా. నీకేంది గొడవ? సో మేము చూస్తుండేది ఈ 9వ శ్లోకంలో భగవంతుడు చెప్పేది, ఈ భక్తులు భగవంతుని ఈ రీతిగా అవగాహన చేసుకున్న తర్వాత వాళ్ళు ఏం చేస్తారు అంటే, వాళ్ళు మచ్చిత్త మద్గత ప్రాణ, ఇప్పుడు కూడా వాళ్ళ జీవము భగవంతుడికి సమర్పంగా ఉంటుంది. మళ్ళీ భగవంతుడినే ధ్యానించుతారు. మళ్ళీ వాళ్ళు ఒక్కొక్కరు ఏం చేస్తారు, భగవంతుని గురించి వాళ్ళు చర్చ చేస్తారు. చర్చ అంటే వాళ్ళు డిస్కషన్. మచ్చిత్త మద్గత ప్రాణ బోధయంత పరస్పరం కథయంత మాం నిత్యం తుష్యంతి చ రమంతి చ. నా శుద్ధ భక్తులు ఆలోచనలు నాయందే నిమగ్నమై వారి జీవితములు సంపూర్ణంగా నా సేవ కోరికే అర్పణమై ఉండును. నా గూర్చి ఒకరికొకరు బోధన చేస్తా మరియు చర్చించుచా వారు సంతృప్తిని ఆనందంని అనుభవించరు. యాక్చువల్లీ భగవంతుడు గూర్చి వినేది, భగవంతుడి గురించి ధ్యానం చేసేది, భగవంతుడి గురించి చెప్పేది, దీంట్లో ఎంత ఆనందం ఉంది అని చెప్తారు. భాగవతం కూడా చెప్పేది, సతాం ప్రసంగాన్ మమ వీర్య సంవిదో భవంతి హృత్కరణ రసాయన కథ తజ్జోషనాత్ ఆశు అపవర్గవర్త్మని శ్రద్ధా భక్తిర్ రతిర్ అనుక్రమిషతి. చెప్తారు, మేము ఈ ఒక భక్తుల సంఘంలో ఒక శుద్ధ భక్తి నుంచి వినేది, దీన్ని ఎంతగా దీంట్లో ఆనందం ఉంది. శిల ప్రభుపాదుల ఆచార్యులు భగవద్గీత ఉంది, భాగవతం ఉంది, పుస్తకాలు చదువుతా ఎంత ఆనందం అనుభవించవచ్చు, దీన్ని చర్చించే ఎంత ఆనందం అనుభవించవచ్చు అంటే చెప్తారు. దీని నుంచి భగవంతుడ సందేశము అది ఎంత శక్తిశాలి అంటే మనకి మా చెవులకి, మా హృదయానికి అంత ఆనందం ముగిస్తుంది. అది తర్వాత మనకి ఉండే ఏమి ఎన్నో మనకి అబ్స్టకల్స్ ఉన్నాయి భక్తికి, అవంతా కూడా నిర్మూలన అవుతుంది. తజ్జోషనాత్ ఆశు అపవర్గ వర్తమని. అపవర్గ అంటే ఈ జీవనము పవర్గా అంటే ప ఫ భ భ మ. మేము చెప్తాం కవర్గా, చవర్గా, టవర్గా, తవర్గా అని దీంట్లో చెప్తాం. పవర్గా అంటే ప ఫ భ భ మ. ప అంటే ఈ భౌతిక జగము పరిశ్రమ, చాలా పని చేయాలి పడుతుంది. ఎవరు కూడా చేయాలి పని లేక మీకు లేదు. ఎంత పని అంటే కొన్నప్పుడు ఫ అంటే ఫేన అంటే ఒక నొర వస్తుంది. చెప్తారు, మేము మనకి మనుషులు కాదు, కొన్నప్పుడు ఈ గాడిది అంత పని చేస్తారు, మీరు చూస్తారు ఫేన, దాని నోరు నుంచి ఒక ఇది వస్తుంది. ఆ రీతిగా అంటే జగత్ అంటే అంత పని చేయాలంట. ఫ ఫ బ భ భ అంటే వ్యర్థత అథవా విఫల. ఇంత చేస్తేనే కూడా ఈ ప్రపంచంలో అన్ని కూడా కొనాకి వ్యర్థమైపోతుంది. మేము కూడా మరణం అవుతుంది, ఈ ప్రపంచం నాశనం అవుతుంది, అన్ని ఫైనలీ గోస్ టు ఇది. ప ప భ భ భ అంటే భయం. ఇదంతా చేస్తేనే మనకి ఏమవుతుందో ఇంకా ముందు ఫ్యూచర్ ఏమో ఎలాగో అని భయం అంట. మనకు ప్రతి ఒక్కరికి భయం. ఇది మెటీరియల్ లైఫ్. ప ప బ భ కొనాకి మృత్యు అంటే ఫినిష్. మేము ఏమి చేసాం పరిశ్రమ, ఎంత మేము చేసేది కూడా కొనాకి మృత్యు.
సో ఇది పాప బబమ్మ అనేది మన సంక్షిప్త వివరణ మా మెటీరియల్ లైఫ్. అయితే మేము ఆధ్యాత్మిక జగత్లో ఇది లేదు, అపవర్గ. అక్కడ మనకి పరిశ్రమ లేదు, భయం లేదు, మృత్యు లేదు, ఫేన వ్యర్థత విఫల ఏమీ కూడా లేదు. సో చెప్తారు ఈ భగవంతుని వింటా సతాం ప్రసంగాన్ మమ వీర్య సంవిధ భవంతి రిత్కరణ రసాయన కథ. భగవంతుడి గురించి వినేదే ఓ రసాయన కథ, అంత ఆనందం. భవంతి రిత్కరణ రసాయన కథ తజ్జోషనాత్ ఆశు అపవర్గవర్తని. దీన్ని చేస్తా ఆశు అంటే త్వరంగా, వెరీ ఫాస్ట్. అపవర్గ, మేము అపవర్గ మన నిజమైన అస్తిత్వాన్ని పరంధామని పొందేది ఆ ధామన్ పోయే పథంలో ఉంటాము. శ్రద్ధ భక్తి రతిర్ అనుక్రమశమతి. మొదలుగా ఇది శ్రద్ధ, ఒక నమ్మకం నుంచి షురు అయ్యి మళ్ళీ భగవంతునికి ఆకర్షణ ఎక్కువ అవుతా భక్తి 9 స్టేజెస్ అని చెప్తారు. ఇది భగవంతునికి వినేది శ్రవణ మాధ్యమించి మేము అంత పైన పోతామని వింటాము. సో ఈ భక్తులు కార్యకలాపాలు ఏం చేస్తారు వాళ్ళు ఎరగినారు భగవంతుడు శ్రీకృష్ణుడు దేవదేవుడు అని తెలిసినాక వాళ్ళ గురించి వాళ్ళు రోజు కూడా భగవంతుని వాళ్ళు వింటారు, చెప్తారు. ఇది వాళ్ళు ఈ రీతిగా వాళ్ళు దే కంటిన్యూ దట్ లైఫ్. మూడో శ్లోకము 10వ శ్లోకము భగవంతుడు చెప్పేది తేషాం సతయుక్తానాం భజతాం ప్రీతిపూర్వకం దదామి బుద్ధియోగం తం ఏన మాం ఉపయాంతి తే. ప్రేమతో నా సేవ యందు నిరంతర ఆసక్తులైన వారికే నన్ను చేరగల బుద్ధి యోగమును నేనే ఒసగుదును. చెప్తారు భక్తి చేసిన ద్వారా భగవంతుడే పరమాత్ముడయ్యి మనకి ఆ జ్ఞానము ఇస్తారు అని చెప్తున్నారు. ఇక్కడ ఎవరు సత్వయుక్తాన నాకు భక్తి చేస్తా, ముఖ్యమైనది భక్తుడు ఒక లక్షణం అంటే ఆ భక్తి సేవని వదిలేసలే. ఏమేమో ఒక కష్టం వస్తేనో, ఏమేమో ఇది వస్తేనో, కార్యం ఉంటేనో వాళ్ళు కంటిన్యూ చేసుకొని పోతారు. దానికి ఏమో రోజు కూడా జపం చేయాలి. రోజు కూడా మహామంత్రం హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే. ఈ రోజు కూడా చేయాలి. భగవంతుని గురించి రోజు కూడా మేము వినాలి. ఈ భక్తి సేవ మేము నిరంతరంగా చేసేదాని నుంచి భగవంతుడు చెప్పేది దదామి బుద్ధి యోగం తం, నేను ఇస్తాను బుద్ధి. భగవంతుడు చెప్పేది నేనే ఇస్తాను. ఎలా బుద్ధి ఇస్తారు? ఈయనమా ఉపయాంతితే, ఈ బుద్ధి నుంచి వాళ్ళు నాకి నా దివ్యస్థానానికి వాళ్ళు వస్తారు వాళ్ళు అని భగవంతుడు చెప్తున్నారు. చూడండి ఇక్కడ ధ్రువ మహారాజుడు మీరు చూస్తున్నారు. వాళ్ళు ఒక చిన్న ఒక బాలకుడు, కుమారుడు. ఓకే, ఆ తీవ్ర తపస్సు చేసిన తర్వాత భగవంతుడు వచ్చి వాళ్ళకి ఇది చూపిస్తూ ఉండే ఏమంటే వాళ్ళు ఎంత తీవ్ర తపస్సు చేశారంటే సంపూర్ణ విశ్వమే వాళ్ళు ఒక చేసే ఒక శ్వాసం నుంచి ఒక నియంత్రణ ఇదైందంట. వాళ్ళ శ్వాసం అంతా ఇట్ బికేమ్ యునైజన్ విత్ యూనివర్స్ అని చెప్తారు. అంటే వాళ్ళు చేసే శ్వాసం నుంచి అన్ని దేవతలకు కూడా ఏమో శ్వాసం నిలిపోయిందేమో అట్లా అనిపించిందంట. అంటే వీళ్ళు ధ్యానం చేస్తా వాళ్ళు కంట్రోల్ చేశారు శ్వాసని. సో అది ఎంత దీనికి చేశారంటే ఆ దేవతలకు ఏమో ఏమి ఇది మాకు వస్తుంది, ఏమి వి కెనాట్ బ్రీత్ అని. అప్పుడు వాళ్ళు పోయి భగవంతునికి దగ్గర పోయినాడు. భగవంతుడు చెప్తారు లేదు, ఈ ధ్రువ మహారాజు తీవ్ర తపస్సు చేస్తున్నారు, నేను ఇప్పుడు పోయి వాళ్ళకి వరం ఇస్తాను. మళ్ళీ భగవంతుడు వచ్చి వాళ్ళ ధ్రువ మహారాజుల పైన వాళ్ళకి ఆశీర్వాదం ఇచ్చి వాళ్ళ తలపైన చేతి పెట్టి మళ్ళీ మీకు తెలుసు ధ్రువ మహారాజుడు అంటే అన్ని బుద్ధి కూడా వాళ్ళు వచ్చి మళ్ళీ ప్రార్థనల్ని భగవంతునికి అర్పించుతారు. ధ్రువ మహారాజుడు వాడు బాలకుడు. భగవంతుడు చూసినప్పుడు ఎలాగ ప్రార్థన చేయాలా, ఆఫర్స్ ప్రేయర్స్ చేయాలి అని తెలియదు. అయితే భగవంతుడు వాళ్ళ చేతులు వాళ్ళ తలపైన పెట్టినప్పుడు చెప్తారు అంత దివ్య జ్ఞానం వాళ్ళకి పొంది వాళ్ళు అంత బాగా ప్రేయర్స్ ఆఫర్ చేస్తారు. ఈ 4వ శ్లోకము. ఈ 4 శ్లోకాల్లో చెప్పేది 8, 9, 10, 11 ఈ భగవద్గీత సారం అని చెప్పేది. భగవంతుడు తేషాం ఏవాను కంపార్థం అహం అజ్ఞానజం తమః నాశయామి ఆత్మభావస్థో జ్ఞాన దీపేన భాస్వత. నేను వారి ఎడ ప్రత్యేక కరుణను చూపుట కొరకు వారి హృదయము నందు వసించుచు తేజోమయమైన జ్ఞాన దీపయుంచే అజ్ఞాన జనితముగా అంధకారమును నశింపు చేయదును. సో చెప్పేది ఒక ల్యాంప్ ఏ రీతి ఒక అంధకారాన్ని తీస్తుంది, భగవంతుడు చెప్పేది నేను ఈ జ్ఞానము అనే దీని నుంచి అజ్ఞానాన్ని తొలగేసి నేను నాకు అనుకంపం ఇచ్చి నా కరుణ ఇచ్చి చేస్తాను. భగవంతుడికి అన్ని జీవులపైన కరుణ అయితే విశేషంగా ఎవరు భక్తి చేస్తున్నారో వాళ్ళపైన ఇంకా ఎక్కువ కరుణ. భగవంతుడు చెప్పేది ఈ కరుణ ఇచ్చి నేను వాళ్ళకి ఒక అజ్ఞానాన్ని
తీసేస్తానని భగవంతుడు చెప్తున్నారు. సో భక్తి మేము చేసే ద్వారా మేము భగవంతుడ అనుగ్రహాన్ని మేము పొందొచ్చు మేము. సో ఇది భగవద్గీతల సారాంశం. ఇది భగవద్గీత సారాంశం ఏమంటే మేము భగవంతుడు సర్వస్వం, భగవంతుడు మేము వాడ విభిన్న అంశాలు, మేము వాడ సేవ, భగవంతుల సేవ చేయాలి. ఇది మన నిజమైన ధర్మం. సో దీన్ని చేస్తా భగవంతుని అనుగ్రహం మేము పొందొచ్చు అని ఈ 4 శ్లోకాల్లో చెప్తారు. ఇది గీతా సారం అని చెప్తారు. ఇదే రీతిగా భాగవతము కూడా 4 శ్లోకాల్లో సారం అని చెప్తారు. చతుశ్లోకి భాగవతం అని మేము వింటాం. ఆ భాగవత పురాణంని భగవంతులో బ్రహ్మకి ఉపదేశించేది అది 4 శ్లోకాలు. ఆ 4 శ్లోకాల సంపూర్ణ భాగవత తత్వం ఉంది. అదే మాదిరి ఈ సంపూర్ణ భగవద్గీత తత్వం ఇది 4 శ్లోకాల్లో ఉంది అని చెప్తారు. 8, 9, 10, 11 ఈ 4 శ్లోకాలు చాలా ఇంపార్టెంట్ శ్లోకం. మీరు చూస్తున్నారు ఇక్కడ రైట్ సైడ్ పరీక్షిత్ మహారాజులకి వాళ్ళు 7 రోజుల వాళ్ళ అంతిమైతుందని అని వాళ్ళకి ఒక శాపం వచ్చింది ఒక బ్రాహ్మణ ఒక పుత్రుడించి. దాని తర్వాత వాళ్ళ సామ్రాజ్యంని వదిలేసి వాళ్ళు యమునా తీరానికి వచ్చినప్పుడు వీళ్ళు శుకమునిలు వస్తారు. చెప్తారు శుకమునిలో అంత పెద్ద ఆచార్యులు, భక్తులు, మహాత్ములు ఉంటే వాళ్ళు ఎప్పుడు కూడా భగవంతుడి సమాధిలో ఉంటా ఉన్నారు. అయితే భగవంతుడు ప్రేరేపణ ఇచ్చి, భగవంతుడు ఒక ఇన్స్పిరేషన్ ఇచ్చి ఈ సిచ్యుయేషన్ పరీక్షిత్ మహారాజుడికి వాళ్ళు మరణ సమయంకి వీళ్ళు వాళ్ళకి ఉపదేశం ఇస్తారు. దీని ముందు పరీక్షిత్ మహారాజులు అయితే శుకముని రాలే. శుకమునిలు వాళ్ళు భగవంతుడి సమాధిలో ధ్యానంలో ఉన్నారు. అయితే వీళ్ళు నిజమైన ఒక కష్టం స్థితిలో మరణ టెస్ట్ ఫేస్ చేసేటప్పుడు ఆ టెస్ట్ మరణం అనేది ఎగ్జామినేషన్ పాస్ చేసేదానికి వాళ్ళకి భగవంతులు ఈ శుకముని పంపించారు. అంత ఎక్స్పర్ట్ గైడెన్స్ వాళ్ళు వచ్చి చెప్తారు. 7 రోజులు సతతంగా పరీక్షిత్ మహారాజు విన్నారంట భాగవతాన్ని. శుకమునిలు 7 రోజులు కంటిన్యూస్ గా చెప్పారు. ఒక క్షణం వాళ్ళు విరామం కావాలి, ఒక బ్రేక్ కావాలి, మనకి ఆహారం తీసుకునాలి, ఇంకా ఏమీ లేదంట. అంటే భగవంతుడు దీన్ని అంతగా పరీక్షిత్ మహారాజు చెప్తారు. దీని ముందు భాగవతం వినే ముందు ఈ థర్స్ట్ అనేది ఒక మనకి హంగర్ అనేది ఇవంతా మనకి ఆకలి, దాహము ఇదంతా రావచ్చు, ఎవరికి కూడా రావచ్చు. అయితే కృష్ణ విషయాలు ఎంత బాగుంది అంటే ఈ విషయాలు వింటా మనకి ఆహారంకి ఒక ఇది ఆకలి రాదు, మనకి ఒక నీళ్ళు తాగే దాహం రాదు అని వాళ్ళు చెప్పారు. మళ్ళీ మీరు ఇక్కడ కపిలముని తల్లి దేహవతికి వాళ్ళు బోధించుతారు. వాళ్ళు ఒక కృష్ణ అవతారం. భాగవతంలో వీళ్ళ స్టోరీ కూడా వింటాం మేము. వీళ్ళు కపిలముని తండ్రి కర్దమముని అని వాళ్ళు మహర్షిలు. వాళ్ళు తర్వాత సన్యాసం స్వీకరించిన తర్వాత కపిలమునిలో వాళ్ళ తల్లి దేవోక్తికి బోధన చేసేది. అప్పుడు వాళ్ళ తల్లి అడిగేది, నాకు ఈ బోధన చెప్పండి అని చెప్పినప్పుడు భగవంతుడు సాంఖ్య యోగ అని చెప్తాను. సాంఖ్య అని చెప్తాను. మళ్ళీ ఇంకొక చిత్రంలో కృష్ణుడికి లాస్ట్గా ఉద్ధవ మైత్రేయ అది కూడా ఉంటుంది. ఓకే, సో ఈ 4 శ్లోకాలు ముఖ్యమైన శ్లోకాలు భగవద్గీత. అది విన్న తర్వాత అర్జునుడు ఏం చెప్తారు? అర్జున ఉవాచ పరం బ్రహ్మ పరం ధామ పవిత్రం పరమం భవాన్ పురుషం శాశ్వతం దివ్యం ఆదిదేవం అజం విభుం ఆహుస్త్వాం ఋషయ సర్వే దేవర్షి నారదస్తథా అసితో దేవలో వ్యాసః స్వయం చైవ బ్రవీషి మే. చెప్తారు భగవద్గీత మేము ఏం అవగాహన చేసుకోవాలి అంటే ఈ శ్లోకాల్లో, ఈ 2-3 శ్లోకాల్లో అర్జునుడు ఏ రీతిగా అవగాహన చేశారో ఆ రీతిగా మేము అవగాహన చేసుకోవాలి. అప్పుడు మనకి భగవద్గీత అవగాహన అయింది అని అర్థం. లేకుంటే ఈ అర్జునుడు అవగాహన చేసుకుంటా మేము ఇంకొకటి ఏమైనా అవగాహన చేసుకుంటే మనకి భగవద్గీత అర్థం కావట్లే అని మేము తెలుసుకున్నారు. అర్జునుడు ఏం అర్థం చేసుకున్నారు? పరం బ్రహ్మ, కృష్ణ నువ్వు దేవదేవుడు, నేను కూడా బ్రహ్మన్, కృష్ణుడు పరం బ్రహ్మ. పరం ధామ అందరికీ మూలం, ఈజ్ ద రెస్ట్ ద బోర్డ్. పవిత్రం పరమం భవాన్, నువ్వు పవిత్రుడు, భగవంతుడు పరమ పవిత్రుడు. వాడి నామము అంత పవిత్రము, అది జపించనే మేము పవిత్రములు అవుతాము. పరం పవిత్రం భవాన్ అంటే నువ్వు, అది యు. పురుషం, నువ్వు ఒక వ్యక్తి. నువ్వు ఏంటంటే చాలా మంది అనుకునేది భగవంతుడు ఒక నిరాకార స్వరూపుడు అని. లేదు, నువ్వు పురుషుడు. ఎలాగ పురుషుడు? శాశ్వతం దివ్యం, నువ్వు ఒక ఎటర్నల్ పర్సన్, డివైన్ పర్సన్, శాశ్వతం దివ్యం. ఆదిదేవం, అన్ని దేవులకి నువ్వు మూలుడు, ఆదిదేవం.
అజం, నీకు పుట్టు అనేది లేదు. విభుం అంటే నువ్వు అంత గ్రేటెస్ట్, నీకిన పైన ఎవరు లేరు. ఇది ఆహుస్వాం ఋషయ సర్వే, ఈ ఈ విధంగా నీ గురించి అన్ని సర్వ ఋషులు కూడా ఇదే చెప్తున్నారు. ఆహుస్వాం ఋషయ సర్వే దేవర్షి నారదస్తత, లైక్ నా దేవర్షి నారదులు ఇదే చెప్తారు, అసిత మునిలు చెప్తారు, దేవల ఋషులు చెప్తారు, వ్యాసదేవులు చెప్తారు. అంతా కూడా నీ గురించి ఇదే మాట చెప్తారు. స్వయం చైవ బ్రహ్మిష్యమే, నువ్వు కూడా కృష్ణ ఇప్పుడు భగవద్గీతలో ఇదే చెప్తున్నావు. అంటే ఇది మేము అవగాహన చేసుకుంటే భగవంతుడు ఒక వ్యక్తి, భగవంతుడు పరమ పవిత్రుడు, ఆది దేవుడు అని మేము అవగాహన చేసుకొని ఇది నిజమైన భగవద్గీత అండర్స్టాండింగ్. సో ఈ 5-6 శ్లోకాల్లో మేము చూస్తున్నారు, భగవంతుడు చెప్తున్నారు, అర్జునుడు దీన్ని ఏ రీతి అవగాహన చేశారు అని చెప్తున్నారు. సో ఇది మేము భగవద్గీత అర్థం చేసుకునేది అని ఇది అర్థం. మళ్ళీ కృష్ణ అర్జునుడు ఇంకొకటి చెప్పేది, సర్వమేతదృతం మన్యే యన్మాం వదసి కేశవ, నువ్వు ఏమేమి చెప్తున్నావు కృష్ణ, నేను అన్ని కూడా స్వీకరిస్తాను. సో భగవంతుడు ఏం చెప్పాడు భగవద్గీతలో సర్వము కూడా మేము అవగాహన చేస్తాను. లేదు నాకు ఇది ఆయన యాక్సెప్ట్ చేస్తాను, ఇది రిజెక్ట్ చేస్తాను. కొన్ని మంది చెప్తారు ఈ గీత ఈ అధ్యాయం కావాలి, నాకు ఇంకొక అధ్యాయం వద్దు, నాకు ఈ శ్లోకాలు కావాలి, ఇంకొకటి వద్దు. సో ఈ రీతిగా భగవద్గీతని మేము మన ఇష్టమార్థంగా మేము స్వీకరించేది కాదు. భగవద్గీతని టోటాలిటీ సంపూర్ణంగా మేము స్వీకరించాలి. ఒక స్టోరీ చెప్తారు కదా, ఏం చెప్తారు, అది అర్ధ కుక్కుట న్యాయ అని చెప్తారు. అర్ధ కుక్కుటి న్యాయ అనేది ఒక ఇది ఉందంట. కుక్కుటి అంటే ఒక హెన్, అది గోల్డెన్ ఎగ్స్ ఇస్తా ఉన్నట్ట అది. సో ఒక రోజు ఆ వ్యక్తి యోచన చేస్తాడంట, ఈ హెన్ నాకు ఇంత ప్రతిరోజు ఒక గోల్డెన్ ఎగ్ ఇస్తుంది. సో దీని తల ఉంది కదా, ఇది చాలా కాస్ట్లీ పోర్షన్, దీనికి ఏమేమో ఆహారం ఇవ్వాలి, ఇది తింటూనే ఉంటుంది కంప్లీట్. అయితే ఇది దాని బ్యాక్ సైడ్ పోర్షన్లో నాకు ఎగ్ వస్తుంది, సో ఇది వెరీ వెరీ వాల్యుబుల్ అని, మూల్యమైనది అని ఆలోచించి వాడు ఏం చేస్తాడంట, ఒకరోజు ఆ తలని కట్ చేశాడంట, హాఫ్ పోర్షన్. నెక్స్ట్ డే వాడు చూశాడంట గోల్డెన్ ఎగ్ రాదు, అంటే వాడు దాన్ని హత్య చేశాడు. సో ఈ రీతిగా మేము కొన్నప్పుడు భగవద్గీతలో మనకి ఇది ఇష్టం అవుతుంది, మనకి ఇది ఇష్టం అవ్వదు, ఇది తీసుకుంటాము అది తీసుకున్నారని కాదు, భగవద్గీతను మేము సంపూర్ణంగా మేము యాక్సెప్ట్ చేయాలి. సో కృష్ణ 14వ శ్లోకంలో అర్జునుడు చెప్పేది సర్వమేతదృతం మన్యే, కృష్ణ ఏం చెప్తున్నావు నేను సంపూర్ణంగా నేను నమ్ముతాను, నేను సంపూర్ణంగా నేను స్వీకరిస్తాను. సర్వమేతదృతం మన్యే యన్మాం వదసి కేశవ నహితే భగవన్ వ్యక్తి విదుర్దేవ నా దానవ. అయితే నిన్ని పెద్ద పెద్ద దేవతలు వాళ్ళు కూడా ఎరగరు అని భగవంతుడు అంత అర్జునుడు చెప్తున్నారు. దీని తర్వాత, ఓ కృష్ణ యోగేశ్వర, నిన్ను సర్వదా నేనెట్లు చింతించగలను మరియు నిన్నట్లు తెలుసుకోగలను. ఓ దేవదేవ, ఏ రూపముల యందు నిన్ను స్మరింపవలను. అంటే భగవంతుడు పరమాత్మ స్వరూపంగా సర్వవ్యాపకుడుగా ఉన్నాడు. సో ఈ గురించి అర్జునుడు మళ్ళీ ప్రశ్న వేసేది, ఓ జనార్దన, నీ యోగ విభూతిని దయతో తిరిగి సమగ్రంగా వివరింపుము. ఎంత అధికముగా శ్రవణము చేసినచో అంత అధికముగా నీవ చనామితము నేను ఆస్వాదింప గోరినందున నిన్ను గూర్చి ఎంత శ్రవణము చేసిననో తన వితోరుట లేదు. సో ఐఎమ్ నాట్ ఫీలింగ్ సాటియేటెడ్, ఇంకా నీకు గురించి నేను వినాలి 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 అని చెప్తున్నా. సో ఈ శ్లోకాలను పెట్టలే, మీరు చూడండి, అది 19 నుంచి భగవంతుడు చెప్తారు ఈ విభూతి యోగంలో నేను ఈ యోగ జంతువుల్లో ఇది నేను, ఈ యోగ వస్తువుల్లో ఇది నేను, అంటే ఇది నేను అంటే ఇది అన్ని నా శక్తి మీరు చూడొచ్చు, నా శక్తి నన్ను చూడొచ్చు ఈ రీతిగా అని. ఎక్కడంటే మేము కొన్ని చూస్తాము జగత్లా, అది చూసినప్పుడు అంత పెద్దది ఉంటుంది, లేకపోతే అంత భవ్యముగా ఉంటుంది, అంత ఒక శక్తిగా ఉంటుంది ఎన్నో రీతిగా. సో అది చూసినప్పుడు మేము చూడొచ్చు ఇది భగవంతుడు కృష్ణ ఒక అనుగ్రహించి, భగవంతుడు శక్తి ఇచ్చి అని భగవంతుని మేము ఎరగొచ్చు. సో 21 నుంచి 38 భగవంతుడు చెప్పేది, ఆదిత్యానామహం విష్ణుర్జ్యోతిషాం రవిరంశుమాన్ మరీచిర్మరుతామస్మి నక్షత్రాణాం అహం శశి వేదానాం సామవేదో అస్మి దేవానాం అస్మి వాసవః ఇంద్రియాణాం మనశ్చాస్మి భూతానాం అస్మి చేతన. ఈ రీతిగా భగవంతుడు చెప్పేది, నేను ఆదిత్య వల్ల విష్ణు, నేను ఆదిత్యులు అంటే అదితి అని వాళ్ళు అక్కా చెల్ల, వాళ్ళ కశ్యప మునిల భార్యలు.
సో అదితి అంటే వాళ్ళ పుట్టే బిడ్డలంతా దేవతలు అవుతారు ఆదిత్యలో. మళ్ళీ దితి పుత్రులంతా దైత్యులు అవుతారు. సో ఇద్దరు వచ్చేది ఒకే తండ్రి నుంచి, వాళ్ళు కశ్యప ముని నుంచి. సో 12 ఆదిత్యులు వస్తారు. దాంట్లో వామన దేవుడు శ్రేష్టమైన వాడు, వాళ్ళని వాళ్ళు విష్ణు అవుతారని. మళ్ళీ అంత వెలుగుల్లా ఆఫ్ ఆల్ ద ఆబ్జెక్ట్స్ విచ్ గివ్స్ ది లైట్, సూర్యుడు శ్రేష్టమైన వాడు. మరుతులోని దేవతల్లా మరీచి ఉత్తములు. మళ్ళీ నక్షత్రాల్లా శశి అని భగవంతుడు చెప్తున్నారు. నక్షత్రాలు ఎన్నో నక్షత్రాలు ఉన్నాయి, అయితే అది అంత కనిపించలే లైట్. అయితే చంద్రము ఎంత వెలుగుంది చూడండి. సో అన్నప్పుడు చెప్తారు అన్ని నక్షత్రాల్లో యూజ్ ఏమి, ఒక రాత్రి సమయంలో ఒక చంద్రుడు చాలు, ఆ వెలుగు మనకి, ఆ మూన్ లైట్లు మనకి ఇంపార్టెంట్ అని చెప్తారు. వేదాల్లా సమవేదము. దేవతల్లో నేను ఇంద్ర, కార్యనిర్వాహక దేవతల్లా. ఇంద్రియాల్లో నేను మనస్సు. అంత జీవం భూతాల్లా నేను ఆ జీవన చైతన్యం, జీవన శక్తి. 11 రుద్రాలు ఉన్నారు, రుద్రాల్లా నేను శివ. యక్ష రాక్షసుల్లా నేను కుబేరుడు. అన్ని చేసి బృహస్పతి, పండితుల్లా నేను బృహస్పతి. అన్ని పరాక్రమీలు దాంట్లో స్కంద కార్తికేయుడు. అన్ని నీళ్లు ఎన్నో రీతి పెద్ద పెద్ద, ఇది సాగరం కింద పెద్దది అవదిలే. ఋషిమునిల్లా నేను భృగు మహర్షి. అన్ని శబ్దాల్లా నేను ఓంకారం. నేను యజ్ఞానాం జపయజ్ఞోస్మి. నేను ఈ యజ్ఞం, సాక్రిఫైస్ యజ్ఞంలో శ్రేష్టమైనది జపయజ్ఞము అని భగవంతుడు చెప్తారు. సో హరే కృష్ణ మహామంత్రం మేము అందరూ కూడా జపించాలి. ఇది ఒక జపయజ్ఞమే, భగవంతుని నామంని చెప్పేవుగా మార్గం. సో దీన్ని జపయజ్ఞము అని చెప్తాము, జప అని చెప్తాము. సో దీన్ని చేయాలి. భగవంతుడు చెప్పుండేది గీతాల యజ్ఞానాం జపయజ్ఞోస్మి. అన్ని యజ్ఞాల్లో జప, నా పేరు చెప్పేది విధానం, దాన్ని జపం చేసేది ఉత్తమమైనది అని చెప్పారు. యజ్ఞానాం జపయజ్ఞోస్మి. హిమాలయ స్థావర జంగమ. స్థావర అంటే యావది నిలుచుకో ఉంది, మూమెంట్ లేదు, దాంట్లో నేను హిమాలయ. నేను ట్రీ, అన్ని వృక్షాల్లో నేను అశ్వత్థ వృక్ష. దేవర్షిల్లా నేను నారద. మళ్ళీ అంత బాగా పాడేవాళ్ళ నేను చిత్రరథ. సిద్ధాల్లా నేను కపిలుడు. హార్సెస్, అన్ని అశ్వలు, కుదురల్లో నేను ఉచ్చైశ్రవ ఐరావత. వీళ్ళంతా ఆ సముద్ర మంత్రంలో వచ్చే వీళ్ళంతా ఐరావత, ఉచ్చైశ్రవ. ఆ ఉచ్చైశ్రవాన్ని బలి మహారాజు స్వీకరిస్తారు, ఐరావతాన్ని ఇంద్రుడు స్వీకరిస్తారు. అన్ని నరుల్లా నేను నరదేవుడైన రాజుడు, మహారాజుడు. అన్ని ఆయుధుల్లా వజ్రాయుధం అంటే ఇంద్రుడు ఆయుధం అది. అన్ని ఆవుల్లా నేను సురభి. మళ్ళీ అన్ని పుట్టించేవాళ్ళ నేను కందర్పుడు, మన్మత్త. మళ్ళీ అన్ని పాములు, సర్పెంట్స్ వాసుకి, అనంత. మళ్ళీ అన్ని జలచర దేవాళ్ళ నేను వరుణుడు. పితృల్లా నేను అర్యమ అనేవాళ్ళు, ఈ పితృలోకాకి వాళ్ళు దేవతలు, వాళ్ళు అర్యమ. మళ్ళీ అన్ని పనిష్మెంట్ ఇచ్చేదానికి యమరాజుకి పైన ఎవరులే, వాళ్ళు మా కర్మాల్ని వాళ్ళు సెట్ చేస్తారు, నిర్ధారించుతారు. సో వాళ్ళు నేను. దైత్యుల్లా నేను ప్రహ్లాదుడు. ఎలాంటే దితి పుత్రులు హిరణ్యాక్ష, హిరణ్యకశిపు. వాళ్ళ పుత్రుడు ప్రహ్లాద, నేను ప్రహ్లాదుడు. నశించిపోయే అన్ని వస్తువుల సమయంకి అవధి లేదు, నేను కాలం. అన్ని మృగాల్లా నేను మృగేంద్రుడైన సింహము. అన్ని పక్షిల్లా నేను వైనతేయుడు, గరుడ. ప్యూరిఫైర్స్, అన్ని శుద్ధి చేసే దాంట్లో విండ్ గాలి. మళ్ళీ శస్త్రాయుధ పెట్టుకునే వాళ్ళ నేను శ్రీరామచంద్రుడు. అన్ని దీంట్లో మకరుడు, అన్ని చేపల్లా నేను. అన్ని నదిల్లా నేను గంగా నది. అన్ని సృష్టికి ఆది అంత్య మధ్యము నేనే. అన్ని విద్యాల్లో నేను ఆత్మవిద్య. ఈ వెనకాల అధ్యాయంలో మేము విన్నాము రాజవిద్య. సో భగవంతుడు చెప్పేది నేను ఆత్మవిద్య అనేది నేను. సో అన్ని సృష్టికర్తల బ్రహ్మడు నేను. సో అన్ని కవనంలో నేను బృహత్ సామ. అన్ని మాసాల్లో నేను మార్గశీర, కార్తీక మాస. అన్ని ఋతువుల్లో నేను కుసుమాకర. అన్ని వంచనం చేసే, కపట చేసే దాంట్లో నేను జూజు. సో భగవంతుడు ఏ రీతిగా భగవంతుని మేము అన్ని ఒక విషయాలను భగవంతుడి శక్తినే చూడాలి అని
భగవంతుడు తన విభూతిని చెప్తున్నారు ఇక్కడ. ద్యూతం చలయతాం అస్మి తేజస్వినామహం జయోస్మి వ్యవసాయోస్మి సత్వం సత్వమహామహం వృష్ణీనాం వాసుదేవోస్మి పాండవానాం ధనంజయ మునీనాం అహం వ్యాసః కవీనాం ఉషనా కవిః. సో ఉషన అంటే శుక్రాచార్యులు. ఇదంతా చెప్పిన తర్వాత భగవంతుడు చెప్తారు, యచ్చాపి సర్వభూతానాం బీజం తదం అర్జున న తదస్తి వినా యత్స్యాన్ మయా భూతం చరాచరం. ఇంకను ఓ అర్జున, సర్వజీవులకు జన్మకారక బీజమును నేనే. స్థావర జంగములలో నేను లేకుండా ఏది అను స్థితిను కలిగి ఉండలేదు. సో భగవంతుడు అంశమైన మేము ఆత్మము, మళ్ళీ వాడు భగవంతుడు స్వాంశమైన పరమాత్ముడు ఉన్నదాని నుంచి అన్ని అస్తిత్వాలు ఉన్నాయి, లేకుంటే ఏమి అస్తిత్వము లేదు. స్థావరము జంగము, చెట్లు ఉన్నాయి, కొండలు ఉన్నాయి, రాళ్ళు, మేము చూస్తాం. స్థావరం జంగములు, మేము అన్ని జీవులు, ఇవంతా ఉండేది భగవంతుడు ఆధారపై ఉండేది. నాంతోస్తి మమ దివ్యానాం విభూతినాం పరంతప ఏషత్తుద్దేశ ప్రోక్తే విభూతిర్మయా విసరమయ. ఓ శ్వత్రుంజయుడా, నా విభూతులకు అంతమన్నది లేదు. నేను నీకు తెలిసినదంతయో నా అనంత, ఐఎమ్ జస్ట్ గివింగ్ అన్ ఇండికేషన్ అని భగవంతుడు చెప్తారు. నా విభూతులకు అంతమున్నది లేదు, అంత్యము నేను నీకు తెలిసినదంతయు నా అనంత విభూతుల యొక్క సూచన మాత్రమే. సూచన. సంపన్మూలను, సుందరములను, వైభవహితములను ఆగు సమస్త సృష్టి విస్తారములో నా తేజోంశము నుండి ఉద్భవించునిగా తెలుసుకోను. మేమేమి అద్భుతమైన చూస్తాము, ఏమి సుందరమైన చూస్తాము, ఎంత భవ్యమైన చూస్తాము, అన్ని కూడా భగవంతుడి నుంచే వస్తూ ఉంది. మేము అవగాహన చేసుకున్నాను. ఆ సర్వస్వ మూలము భగవంతుడే. కానీ ఓ అర్జున, ఈ సవిస్తారమైన ఈ జ్ఞానము యొక్క అవసరం ఏమున్నది? కేవలము ఒక అంశ మాత్రము చేతనే నేను ఈ సమస్త విశ్వమును వ్యాపించి పోషించుచుందును. భగవంతుడు మహావిష్ణు ఈయన ఒక విస్తరణ, గర్భోదక విష్ణు ఒక విస్తరణ అంశమైన క్షీరోదక విష్ణు. ఈ క్షీరోదక విష్ణునే పరమాత్ముడయ్యే ఒక అంశం అంతే. భగవంతుడ విభిన్న స్వాంశం. ఈ అంశం ఇచ్చినే సంపూర్ణ జగము మెయింటైన్ అవుతా ఉంది, క్రియేట్ అవుతా ఉంది, మెయింటైన్ అవుతాం, డిస్ట్రాయ్ అవుతాం. భగవంతుడు చెప్పేది ఇంత డీటెయిల్ నాలెడ్జ్ కావాలి. నా ఒక అంశం ఇచ్చినే నేను సర్వ విశ్వాన్ని, సర్వ జగంని నేను మెయింటైన్ చేస్తున్నాను, నేను కంట్రోల్ చేస్తున్నాను అని భగవంతుడు చెప్తున్నాను. ఈరోజు అయింది ఈ 10వ అధ్యాయం సమరి. దేవదేవుడైన శ్రీకృష్ణ భగవానుని వివిధ విభూతులను తెలుసుకోవాడు ద్వారా మనము అన్నింటా శ్రీకృష్ణ ఉనికిని అర్చన చేస్తున్నాము. ఓకే, అర్థం చేసుకోగలుగుతాము. ఓకే, శ్రీకృష్ణుడు. ఓకే, ఎవరికైనా ఏమైనా ప్రశ్న ఏమైనా ఉంటే